అనంతపురం రైల్వే స్టేషన్లో తుపాకీ మిస్ఫైర్ అయింది. ప్రమాదవశాత్తు రైల్వే ప్రొటెక్షన్ ఫోర్స్ జవాన్ చేతిలో ఉన్న తుపాకీ పేలింది. ఓ ప్రయాణికుడు రైలు ఎక్కే హడావుల్లో ప్లాట్ఫామ్ పై ఉన్న ఆర్పీఎఫ్ కానిస్టేబుల్ కు తగిలి చేతిలో ఉన్న తుపాకీ కింద పడటంతో మిస్ఫైర్ జరిగింది. దీంతో గుంతకల్లుకు చెందిన హెడ్ కానిస్టేబుల్ రఫీ రామచంద్రప్పల కాళ్లలోకి బుల్లెట్లు దూసుకెళ్లాయి. తీవ్రంగా గాయపడ్డ కానిస్టేబుల్స్ ను అనంతపురం ప్రభుత్వ ఆసుపత్రికి తరలించి చికిత్స అందిస్తున్నారు. విషయం తెలుసుకున్న గుంతకల్లు ఆర్పీఎఫ్ కమాండెంట్ ఎలీషా ఘటనా స్థలాన్ని సందర్శించి చికిత్స పొందుతున్న కానిస్టేబుల్ను పరామర్శించారు. ఎలీషా సూచన మేరకు మెరుగైన వైద్యం కోసం కానిస్టేబుల్ను కర్నూలు ఆసుపత్రికి తరలించారు. ఎగ్జిట్ పాయింట్ లేదు సార్, ఎంట్రీ పాయింట్ ఉంది. లేదు లేదు. ఇప్పుడు ప్రజెంట్ అక్కడికి వెళ్ళేదా 2 గంటలు 2.5 గంటలు ఒక ఐవీ ఫ్రిల్స్ మెయింటైన్ చేసుకుంటా వెళ్ళాలి. ఇతను ఓకే సార్. మీరు ఇతను అటెండ్ అబ్బాయి హాస్పిటల్ నుంచి అబ్బాయి కాలు ఇంకొకళ్ళు పట్టుకోండి, నెమ్మది నెమ్మది కాలు తగలే బాబు, నెమ్మది. అరే ఏమవుదయ్యా అమ్మా అంబులెన్స్ ఇప్పుడే కదా వచ్చి రామచంద్రప్ప రఫీక్ అనే రైల్వే హెడ్ కానిస్టేబుల్స్ ఇద్దరు ట్రైన్ దిగి వస్తుంటే ఒక ప్యాసింజర్ కొట్టాడంట, అంటే ఢీ కొట్టాడంట. కొట్టినప్పుడు రైఫిల్ కింద పడి యాక్సిడెంటల్ ఫైరింగ్ అయింది. ఒక అతనికి బాగా ఎక్కువ ఇంజూరీ అయింది. అతనికి వచ్చేసి బోన్ ఫ్రాక్చర్ అయింది, లోపల వెజల్స్ దెబ్బతిన్నాయి. దానికని కర్నూలు రెఫర్ చేస్తారు. ఇంకొక అతనికి బుల్లెట్ తొడలో దిగి అట్లనే ఆగిపోయింది. అతన్ని కూడా కర్నూలు పంపిస్తూ ఉన్నారు డాక్టర్స్. ఇక్కడ డ్యూటీ ఆర్థో డాక్టరు, డ్యూటీ సర్జన్ ఇద్దరు వచ్చి చూసి ఇక్కడ కాదు వాళ్ళకి రిపేర్ చేయడానికి హైయర్ సెంటర్కి రెఫర్ చేయండి అని చెప్పేసి కర్నూలు పొమ్మని చెప్పారు. Thanks for watching. Please like, share and subscribe for more.